มาเบิ่งโมบายทางนี้บัดนี้ โมบายมีทั้งหมด โมบายนี่มีทั้งหมดเก้าเส้น สีใดนี่ สีนี่ก็งาม นี่สีเอาคละไปเลยก็ได้ เอาอันนี้เนาะ อันนี้หนึ่ง อันที่หนึ่ง แล้วก็อันติดกันหนึ่ง สอง นี่พอดีตัวนี้ อันที่ เอาแบบหลากสีไปเลย สลับกันอ่อนเข้ม ดอกบัวนี่ก็อันหนึ่ง แล้วก็สีส้มอันหนึ่งก็พอดี สี่พวง แสดงว่าต้องเฮ็ด 500 ไปอีกตัวนี้ ตัว 500 นี่งามเด้อนี่ อันนี้เป็นแบบโมบาย จริงๆ แม่นิ่มมาขาย แม่นิ่มขาย 600 เด้อค่ะ แต่ว่าพระอาจารย์เพิ่นลดให้เด้อค่ะ แม่นิ่มว่ามันเฮ็ดยาก มันควรสิได้ชุดหนึ่ง แสดงว่าชุมแพนี่ดวงดีเด้อค่ะ เติมเต็มให้นี่เป็นเก้าเส้น จากแปดเป็นเก้าเส้น แต่ว่า หนึ่ง สอง ก็ยังให้ 500 เหมือนเดิม ต่างว่าได้เฮ็ดบุญนำเนาะ หลายๆ คนหลายๆ ท่านเพิ่นก็เอาไปประดับงานบุญ เอาไปถวายวัด แล้วก็ไปประดับบ้านร้านค้าก็ได้ เพื่อความเป็นสิริมงคล คาเฟ่จั่งซี้ เพิ่นก็ติดต่อเข้ามา โรงแรมโฮมสเตย์ เพิ่นก็เอาไปประดับไว้เป็นจุดเช็คอินถ่ายรูปได้ สอง สาม สี่ ห้า โมบายอีกสี่พวง